병원에 오시면 많은 환자분이 저는 넘어지거나 부딪힌 적이 없어요 라고 말합니다. 재채기를 하거나 살짝 주저앉기만 해도 골절이 생길 수 있습니다. 안녕하세요. 세남병원 척추내시경센터 신경외과 전문의 최수용입니다. 엉덩방아를 찧었는데 허리가 무너진 것처럼 아픈 경우가 있습니다. 골다공증이 원인이 된 작은 충격 외에도 척추뼈가 쉽게 골절이 되는 질환이 척추압박골절인데요. 뼈의 강도가 지나치게 약해진 상태에서는 갑자기 주저앉기만 해도 척추뼈가 내려앉기도 합니다. 처음에는 골절을 인식하지 못하고 단순한 허리 통증으로 방치할 수 있는데요. 척추뼈가 무너져 내리면 주변 신경이나 조직을 건드릴 수 있기 때문에 빠른 치료가 필요한 질환입니다. 척추 압박 골절이란 무엇이고 원인은 무엇일까요? 척추 압박골절은 척추의 하나 이상의 뼈가 부서지면서 무너진 상태를 얘기하는 것입니다. 척추 압박골절의 가장 큰 원인은 골다공증입니다. 나이가 들면서 뼈의 골밀도가 감소하고 약해지면서 부서지기 쉽게 되고 여기에 외부 충격이 가해지면서 골절이 생기게 되는 것입니다. 매우 심한 골다공증 경우에는 주저앉거나 재채기 하는 것만으로도 골절이 발생하나요? 네, 맞습니다. 척추 압박골절 환자분들께서 병원에 오시면 많은 환자분이 저는 넘어지거나 부딪힌 적이 없어요 라고 말합니다. 하지만 심한 골다공증의 환자의 경우 재채기를 하거나 살짝 주저앉기만 해도 골절이 생길 수 있습니다. 척추 압박 골절을 제때 치료해야 되는 이유가 따로 있을까요? 네, 척추 압박골절의 치료 시기와 적절한 치료 방법을 놓치게 되면 골절이 더 진행하게 됩니다. 조금 부러진 뼈가 심하게 부러지게 되는 것이죠. 그렇게 되면 척추가 앞으로 심하게 붓게 되거나 뼈 조각이 척추신경을 손상시켜 장애가 남게 됩니다. 경미한 수준의 척추 압박 골절인 경우 보조기 착용만으로도 진상 개선이 가능할까요? 네, 보조기를 착용함으로써 뼈의 부담을 줄여줄 수 있습니다. 경미한 수준의 골절과 골다공증이 없는 환자라면 보조기 착용으로 회복할 수 있습니다. 다만 보조기를 착용한다고 해서 허리뼈에 부담이 전혀 없는 것이 아니기 때문에 되도록 누워서 안정을 취하여야 합니다. 손잡이 설치, 그리고 욕실 매트 깔기 등은 노인 낙상 예방으로 척추 압박 골절 예방 가능할까요? 네, 예방이 가능합니다. 노인에서 대부분의 척추골절은 화장실과 주방에서 발생합니다. 적절한 위치의 손잡이 설치와 미끄럼 방지를 위한 욕실 매트 깔기는 이러한 골절의 예방에 많은 도움을 줍니다. 오늘 영상이 도움이 되셨다면 구독과 좋아요 부탁드립니다.